আমার তো আর কপালো নাই। তুই এগু বাইচ্চা দে, মনো করলাম আমারউ বালা। কই থাকি আইরায়? হউর পার থাকি রে পুত। অউ দেখরে না নি বউ বিয়া করি বউ লইয়া আরাম। হ্যাঁ? তুমার বউ নি? তে কার বউ? আমার না থাকি তো অউ বাড়িত নি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও চাচা, হ্যাঁ। অউ যে তুমি ভাবিরে বিয়া করলায়, ইটা তুমি ঠিক করলায় নি? আচ্ছা, অউ কথাখান কিতা কইলে তুই? আমারে কইলে চাচা, আর আমার বউরে ডাকস ভাবি, এগু তোর কুন এঙ্গেলে ভাবি অয়? এঙ্গেল বড় কথা নায়, বড় কথা অইলো সুজা এঙ্গেলে ভাবি অয়, কারণ এ বেচারির বয়স আর আমার বয়সে সমান সমান, কিন্তু তুমার বয়সর লগে তো জীবনেও মানায় না, জীবনেও মানায় না। না মানাইলে কিতা এমনে বিয়া করছি নি আমি? না, হি বিয়া করছো তুমি ঠিক আছে, তুমারে কেউ অস্বীকার করে না, কিন্তু তুমি তো আরো বিভিন্ন মানুষর কপালো ঠাডা ফালাইছো। আমি কিলাখান ঠাডা ফালাইলাম বে? ঠাডা তুমি একটা কথা তুমি বুঝার চেষ্টা করিও। অউ আমি একটু আগে তারে বুঝাইছি, আমার মাছ মাংস ঘরো অভাব নাই, কিন্তু কইছি খা, খাইয়া বাঁচ। কিন্তু এ না, মানষর ধান বান খাইতো। তে তুমিও অমলান অইছো। মানষর এ গাধা, ছাগলে মাছ মাংস খায় নি? আহা, কথার কথা, ইটা কথার কথা, ইটা খানির কথা কইছি। আমার কিতার অভাব আছে খানির? খানির কথা খাইতো। এরলাগি যেনে মনে চায় খাইতো নি, আর পরে জানো গিয়া মুখ দিলাইতো নি। আচ্ছা রে বা, কিতা কইতে চাইরো অখান ক। এত ফেসাল পারিস না। না, ফেসাল কুনতা নায়, ফেসাল অইলো ওটাউ যে তুমারে তো কিতা কইতাম গো, বিবেকে কুনতা দের না, তুমি কামটা কিলা করলায়? আবার কয় কামটা কিলা করলাম। এই, 10 জনে মিলিয়া বিয়া দিছইন। না, দিছইন ঠিক আছে। এই, তুমি ভাবি কিলা বিয়া বইলায় বেটার গেছে, বুড়া বেটার গেছে? রে বা, আবার ডাকে ভাবি। আমারে ডাকো চাচা, আর আমার বউরে ডাকতে চাচি বেটা। ভাবি ডাকোস কিতার লাগি? আরে, না কইলাইন তাইন ভাবি। তানর লগে কিতা আমার কুনু রক্তর সম্পর্ক না? এই কইলে কিতা অই যায়? ইখান তুমি বুঝতায় নায়। আমারে ডাকের চাচা আর তুমারে ডাকের ভাবি, এর মানে বুঝো নি? তার মতলব ভালা নায়। ছি, ছি, ছি। অউ কথাখান তুমি কিলা কইলায় চাচা? হে? পরর হক মারিয়া খাইরায়, বাইচ্চা কাইচ্চার রিজেক মারিয়া খাইরায়, এরপরে আবার তুমি আমারে কও, অউ কথাখান তুমার মুখেদি আইলো কিলাখান, আমার মতলব ভালা নায়? ছি, ছি রে বা, ছি, শরম তো তুমার থাকা উচিত বা। এই, এই, ক চাইন, আমি কুন বাইচ্চাটার রিজেক মারিয়া খাইলাম? অউ তো আমি কছি বাইচ্চার রিজেকটা তুমি মারিয়া খাইছো, তুমি যদি কিতা কইতাম? এরে, তোরে সাফ সাফ আমি কইরাম, বুঝছস নি? আমারে চাচা ডাকস, আমার বউরে কিন্তু চাচি ডাকতে অইবো তোরে, আর না অইলে কিন্তু তোর খবর আছে। সম্ভব নায়, ইখান জীবনেও সম্ভব অইতো নায়। খবরদার মানিক, আমি তোরে কইরাম অউ। না, আমার কথা বুঝো, তুমারে আমি চাচা ডাকমু মন ভরিয়া, কিন্তু আমার এই সুন্দরী আফারে আমি আফাও ডাকতাম না, ভাবি ডাক। আচ্ছা, উবা রাখ, আমি যুদি তোর চাচা অই, তে আমার বউ তোর চাচি নানি, তে ভাবি অইবো কিলাখান? আমি পারতাম নায়। খবরদার কইরাম মানিক। আমি পারতাম নায় ইখান। আমি বেচারিরে ভাবি ডাকমু, অউ ডাকমু। তুমারে চাচা ডাকমু। তুমি তুমার যাও, আমি ভাবি ডাকমু। ধর, খবিস কুনানো। এই আয়। খবিসর খবিস। আমি চাচা আর তান বউ ভাবি। মানুষর কাতারো পড়লো না। এই যে বাইচ্চা কাইচ্চার রিজেক মারিয়া খারে, আল্লার ঠাডা পড়বো না ইতর উপরে? হ্যাঁ? বুড়া বেটা জুয়ান বেটি লইয়া গেছে গিয়া, আমরা আঙ্গুল চুইতাম বইয়া বইয়া।